ไม่ซ้อนได้นอนแล้งอยู่ผู้เดียวนา ใจบ่คิดนอโลภเลี้ยวยุ่งเกี่ยวกะสันกาม ทำแต่บุญสุนทานได้สั่งสมกุศลไว้นา ชำระใจด้วยการเข้า ถือเหลืองบวชเรียนทองคอง วินัยต่อเนื่อง บำเพ็ญพร้อมเพิ่งพระธรรมนา จั่งว่าในตอนนี้ พระบุญธรรมบ่ล่วงล้ำ ของวัดปฏิบัติ ขาดมลทินสนิมใจ จนผ่องใสได้ชั้นต้น จนสำเร็จรูปฌานได้ ปฐมจนฮอดสี่ ประพฤติแต่ทางดี รูปฌานกะแก่กล้า จนจบสิ้นละสะอาดใจนา สมาบัติแปดได้อยู่ในข่วงวโลกี บารมีบ่ทันเต็ม มรรคผลยังไกลเยิน เดินตามของพุทโธเลี้ยว เดินตามของพระโคเลี้ยวนา ปฐมจนฮอดสี่ ประพฤติแต่ทางดี รูปฌานกะแก่กล้า จนจบสิ้นละสะอาดใจนา สมาบัติแปดได้อยู่ในข่วงวโลกี บารมีบ่ทันเต็ม มรรคผลยังไกลเยินนา เดินตามของพระโคเลี้ยว บ่เอนเอียงได้ตั้งเที่ยง หมายนิพพานในชาติหน้า ลุงป้าได้พึงยินนา บวชเป็นสงฆ์หลายปีพ้น บำเพ็ญเพียรบ่หยุดหย่อน นอนตื่นเดิกลุกแต่เช้า สวดมนต์แล้วเที่ยวภิกขานา สมาบัติกะแก่กล้า ปัญญาส่องเป็นของ ถือธรรมนองทางสงฆ์ บ่ลุ่มหลงกำกวมนา หายจากมัวเมาแล้ว เหลืองรองใจผุดผ่อง อยู่หน้าของแห่งห้องอารามกว้าง ที่พักเซานา คิดทบทวนอดีตเขา ครั้งเก่าแต่เป็นโยม คุมอารมณ์จิตใจ บ่ให้เอียงเอนเอียงนา เป็นเอ กคตาแล้ว ปรากฏแววหน้าพ่อแม่ คือเป็นจริงคักแน่ เห็นด้วยญาณคักแท้ประจักษ์แจ้ง นั่นแก่ใจนา ละจนว่าฮู้นิมิตแล้ว ได้ถามไถ่สนทนา ได้พูดจาพาทีกะกล่าวดอมสองท่านนา สะกดญาณดอกเอาไว้ตั้งใจให้แน่วแน่ เห็นวิญญาณของพ่อแม่ บังเกิดในสันฟ้า สีหน้ากะซื่นบานนา อาภรณ์ผ้าทิพย์นั้นละเอียดอ่อนดูสดสวย เครื่องอำนวยกะมีครบล้วน แต่มีดอกคุณค่า ทางกายาสองท่านกะสวยงามปานเขียนแต่ง แสงวิญญาณกะมาบเมา เหลืองเหลื่อมส่องประกายนา อัปสรเทพไท้ฝูงหมู่บริวาร งามปานพิมพ์ประดิษฐ์เอา หล่อเหลาว่าเกินโก สวยโสภาเนาะกลมเกลี้ยง สำเนียงหวานเว้ากะม่วน ผิวพรรณนวลผ่องแผ้ว ใสคือแก้วส่องประกายนา อยู่เฝ้าคอยรับใช้ให้พ่อแม่เกษมศรี ผลบุญมีจริงๆ นิมิตลิงดอกเห็นแจ้งนา เพิ่นแสดงดอกเอาไว้ ในธรรมที่สอนสั่ง ฉันสิขอเอวัง บทคำก่อนบ่อนสิได้ ถามสองไทยนา โยวิมานสันดอกน้ำ ศรัทธา โอ้ย ที่เห็นในนิมิตนั้น เห็นพ่อแม่ทั้งสองเนาอยู่ในวิมานทองเทพสวรรค์ลุ่มล้อม พระบุญธรรมจึงถามท่านสนทนาปราศรัยต่อ เป็นจั่งใดน้อโยมพ่อ ทั้งโยมแม่พร่ำพร้อมสำราญเรื่อยอยู่บ่น้อโยมพ่อโยมแม่ บัดนี้ ฟังสุนทรบ่อนสิเน้น ให้เห็นบ่อนดอกนาบัง ฝ่ายมารดาผู้ไกลเทพยังเล่าสงสารบาง ฟังสำเนียงเสียงเว้าอีกเล่าไกล พระคุณท่านคือลูกชายผู้อยู่บ้าน มาจากท่านว่าเก้าถามนา คือมีฤทธิ์เดชล้ำนา สัมมานาผู้ทรงศีล ขาดมลทินได้เบาบาง กิเลสกรรมกระจวนเกลี้ยง นุ่งห่มเหลืองโกนคิ้วโป่งเกศาหน้าสร้อยเสื้อน คิดย้อนเก่าวันคืน ผมลำเนาทินเข้า บุญธรรมเท่าต้องแม่นสูงนา ให้จากงงพะวงแล้ว แน่วแน่ใจได้ตันต่อ ว่าอาโหนอ สายเลือดพ่อแม่แท้ ปะนุ่มน้อมแล้วเก้าจา พ่อแม่เกิดอยู่สันฟ้าด้วยผลแห่งอานิสงส์ บ่จมลงอเวจีด้วยเดชบุญพลาเขา ได้มาหนาวอยู่เมืองฟ้าเป็นเทวาด้วยบุญแต่ง แม่เป็นห่วงจนพ่อแยง ย้านลูกใสแม่เดือดร้อน นอนเศร้าว่าเก่าหมองนา ลูกแม่เอ้ย จั่งแม่นเจ้านี้ได้ตัดสินใจอย่างถูกต้องถือครองเพศพรหมจรรย์ มารดามุทนานำแม่นี่สาธุการด้วย ขออำนวยอวยพรให้จงสดใสไปตลอด ได้ถึงยอดแก่นแก้ว สูญสิ้นกิเลสกาม แดนที่สุขเลิศล้ำ บ่เกิดแก่เจ็บตาย บำเพ็ญไปให้เห็นจริง กิ่งขะแหนงเด้อท่าน ละสุขสำราญเลื่องเลื่อยเสมอกันพร้อมพอ บารมีบ่ทันพอ สิขอจับจ้องหนาว ใส่ผ้าลูกคมกาย ปลื้มหลายดีนา ปีติยิ่ง ซื่นใจจริงได้เห็นลูก พ่อแม่ปลูกเกิดแล้ว ลูกคำแก้วสง่าสมนา อมให้ของกินลูก ถ้าเป็นคู่เสน่ห์จันลา อย่ามีวันละเหยหาย ส่งกินไก่ความฟ้า สมโบรา มารดาเลี้ยงได้เพิ่งบุญเป็นทุนโต พ่อก็ได้เพิ่งพร้อมพงเสื้อได้เพิ่งน้ำนา พ่อแม่สุขอยู่กำวิมานใหญ่เมืองสวรรค์ลา ด้วยผลศีลผลทาน ลูกบวชทรงน้ององค์เจ้า เนาเกษมสันเลื่อย ด้วยผลบุญหนุนสูง ยามลูกลงสู่พื้นละ เมืองใต้มนุษย์นา นา ให้บอกเขาพี่น้องคณะญาติทั้งหลาย ให้เลื่อมใสศรัทธา ทอดทานอย่ากลัวศีลา เบญจศีลทั้งห้า ภาวนา อย่าไหลปล่อย แม่สิคอยรับต้อนอยู่เมืองฟ้าทาสวรรค์นา ส่วนเพลงสิลูกไผนั้นแม่บ่ใส่เวรกรรมนา ที่เคยทำอันนั้นตายแม่ตายเขาเก สิ้นสุดกันแต่เพียงนี้ อโหสิบ่อาฆาต ไปบอกญาติพี่น้องในเมืองใต้ให้แต่งทานนา ไผของแม่อยู่บ้านสุขหรือทุกข์ประการใด มีผู้ใดดูแลแม่หวังหลายบ่เคืองแค้น ไปอยู่แดนใดแท้ แม่อภัยบ่ถือโทษ แม่บ่โกรธลูกสะใภ้อีกใจนั้นกะหวังหา อนาคตข้างหน้าอย่ามืดมิดให้สดใส การต่อไปให้เรื่องลองกะดังแสงไฟฟ้า การเวลาสมควรแล้วเสียแจวเรือเข้าจอดฟัง แม่คำมีสุขสมหวัง สร้างลูกสายน้อเรียบร้อย กะใจซื่น ซื่นมนุษย์สันดอกนา ศรัทธาอยู่ ตายเศร้าสลด โอ้ ว่าแสนรันทด อยากเห็นผัวก็ไม่เห็น ในชาตินี้ ชีวิตแสนลำเค็ญ เป็นกรรมเวรก่อสร้างปางเป็นคน พ่อแม่เอ๋ย กล่าวถึงเพียงสีซอย กำพร้าถอยลงพื้นต่ำ ทรมานทรกรรม นิรบาลเด้อเข็ญขาดแฮงเอาได้ทั้งกาย ตายแล้ว พ่อแม่เอ๋ย ตายแล้วได้หมุนเปลี่ยนเวียนหันหลายร้อยพัน แต่เที่ยวรับโทษทันทำไว้ เพียงเสียนางถืกไฟเผาผ่านไหม้ คิงกายฮ้อนแฮงหม้อทองแดงเดือดพล่านผ่าน เพียงเสียย้านว่าสั่นกาย ขออุทธรณ์ ขออุทธรณ์กะบ่ได้ บาปฆ่าไก่ปูปลา ฆ่าสัตว์สางัวควาย หมู่มหิงสาเนื้อ สมเพชเหลือเอาฮ้ายหญิงชาย ก็ฮ้องห้ำอาหารกินกะแม่นกรรม ไผเคยทำก่อไว้ปานใดแล้วจั่งสิหาย ไผจี้ปล้นลักไส้ได้รับโทษโทษสา เพิ่นตัดแขนขามือ จมูกตาหูพร้อม พ้องจับโยนลงหม้ออเวจี ต้มเดือดเปียดกาเมงหาย เอากาแห้งดูดสมอง ฟังเสียงไห้ พ่อแม่เอ๋ย ในนรกมีแต่เสียงผีเปรตฮ้อง ก้องสนั่นน่าสงสาร โยมพี่บ้านถือทวนได้ทั้งเทิงทั้งคน คุ้มให้ปีนกกหนามงิ้วแหลมคมปานเลื่อยไก โอ้ยเด้โน โอ้ 16 นิ้ว แต่นับได้ยาวสั้นเจ้าคิดเอา ไผมุสากะเว้าปากเน่า เอาคีมเหล็กดึงออกมา คุ้มตาดได้งัดฟันกระเด็นฟุ้ง แล้วจับโยนลง